พี่น้องป้องปายสู่ผู้สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ้า พบพ้อกันในวันที่ 2 ธันวาคม 2566 เป็นจังใดเนาะพี่น้องเอ้ย พี่น้องเอ้ย หลังเลขออก โชคหมานบ่จ้า สาวบ้านนาก็ได้ป่นอยู่พี่น้อง ย้อนว่าหยังวะติ ย้อนว่างูตัดหน้ารถล่ะค่ะ ว่า 1441 มันออกแล้ว ก็เลยซื้อ 461 6 ก็เลยกลับเป็น 9 ไว้เป็น 491 ก็เลยตัดซื้อ 9119 6116 ก็เลยหมาน โอ้ยพี่น้อง พอได้ป่นได้แก้ว พอได้เฮ็ดบุญต่อไปเนาะ ผู้ใดถืกก็ดีใจนำเด้อจ้า ดีใจนำสู่ผู้สู่คนค่ะ บ่ถืกก็สู้ต่อจ้า จ้า ว่าของผู้ใดอาจารย์ใดเข้าแน่จ้า อ.เอกเด้อพี่น้อง อ.เอกนี่เข้าตรงๆเลยค่ะ 91 91 ตรงๆ เพิ่นสิถืกหลายดอกจ้า 91 ตรงๆเลยพี่น้อง 91 กับ 99 เพิ่นมั่นใจแฮง ตามต่อเด้อค่ะ งวดหน้า อ.เอกจ้า เข้าจังๆเนาะค่ะ คุณแม่ใบบุญ พี่น้องเอ้ย เลขคุณแม่ใบบุญ ให้บน 196 เพิ่นบอกว่าให้ตัดเลนบ่ ผู้ตัดเลนเป็นก็สิถืกอยู่ค่ะ 9119 เพราะว่าข้างล่างเพิ่นให้ 1661 ถ้ากลับหัวขึ้นหมานจ้า เลขคุณแม่ใบบุญนี่ เลขวิ่ง VIP แม่ใบบุญนี่ แม่นคู่งวดเด้อพี่น้อง จับตาดีๆจ้ะ รองวดต่อไป ปู่ลึกลับ จับคู่บ่เข้า แต่เลขวิ่งเข้าคู่งวดจ้ะ เลขวิ่งแตกบนแตกล่างเด้อ 0 ไปอยู่ทางหน้า 097 ก็ได้ 0 รอง 1 1 ก็ไปออก 9 19 91 ข้างล่างจ้ะ ตามต่อเด้อจ้ะ สำหรับปู่ลึกลับจ้ะ ต่อไปก็เจ๊หนองคาย เสียดายหลายพี่น้อง เจ๊หนองคายเข้าแต่เลขก็เพิ่นว่าบ่เข้าดอก ก็ถือว่าบ่เข้า เพิ่นว่ามันเข้าหลักร้อยเนาะ 0 หลุดจากงวดนี้เพิ่นว่า แต่ว่าผู้ใดเลขในตารางคือแตกสามตัว 970097 นี่ค่ะ วินในตารางถืกสามตัวแตกจ้ะ สำหรับผู้มักเนาะ เจ๊หนองคายตามต่อเด้อจ้ะ ผู้ใดรอก็ตามต่อ ส่วนมากเลข 6 เพิ่นกลับหัวเบิดเลยพี่น้อง เอาจ้ะ ตามต่อเด้อค่ะ อ.ยางสี เข้าแต่เลขวิ่งค่ะ เข้าที่ 9 เด้อจ้ะ เลขจับคู่บ่เข้าจ้า ต่อไปจ้า เซียนอุบล เซียนอุบลก็เข้าแต่เลขวิ่งพี่น้อง 5 กับ 9 เลขพิเศษเพิ่นให้ 16 ให้ 16 แต่บ่ได้กลับหัวจ้ะ นี่ค่ะ เซียนอุบลเนาะ ต่อไปจ้า ผู้ใหญ่ใจดีมาชัวร์ 99 ตามหลักของเพิ่นพี่น้อง หลัก 10 หลักหน่วย เลขเพิ่นกะเด่น 1 ค่ะ บนล่าง เข้าของเพิ่นเด้อค่ะ คือวิ่งบนล่าง 1 เข้าไปที่เลขวิ่ง ขอบอกเลยว่ามาชัวร์ 99 เลขวิ่ง เลขตามหลักเพิ่นแม่นอีหลีจ้ะ จับตาดีๆจ้า รอเด้อค่ะ สำหรับมาชัวร์ 99 แม่นอีคักอีหลีจ้ะ ต่อไปชุดฟันธงเนาะค่ะ ทั้งคนโคราช เข้าของเพิ่นนี่ค่ะ 019 เข้าแต่เลขเด่นเพิ่น เพิ่นให้ 0 หลักร้อยนี่ เพิ่นให้หลักร้อยมานี่ เข้าตลอดพี่น้อง หลักร้อยเพิ่นยังบ่หลุดเด้อค่ะ หลักร้อยแม่นอีหลี ฟันให้ที่ 0 ก็มา 0 เลขเพิ่นวิ่งเน้นไปที่ 9 มา 9 เลขวิ่งเพิ่นก็ยังเดินดีอยู่บ่เซาจ้ะ เลขจับคู่เพิ่นก็หลุดเด้อพี่น้องจ้ะ ต่อไปโค้งสุดท้ายเซียนบุรีรัมย์ เซียนบุรีรัมย์ฟันให้ 7 เสียดายหลายพี่น้อง เพิ่นฟันให้ 072 มันออก 097 เสียดายคักจ้ะ แต่ผู้ใดแล่นก็สิได้เงินค่ะ เลขแล่นเพิ่นก็ยังแม่นอยู่เด้อจ้ะ สำหรับเลขวิ่งทางเซียนบุรีรัมย์คนฝันแม่นๆ เนี่ยค่ะ เลขวิ่งที่สาวบ้านนาทำสถิติให้ อาจารย์เนี่ยก็หลุดเด้อพี่น้อง ถือว่าหลุดจ้ะ เพราะมันเข้าหลักร้อยเนาะ 097 จ้ะ เซียนหนองคาย 4 กับ 1 ก็เข้าไปที่ 1 เซียนบ้านผือ 4 กับ 3 หลุดจ้ะ อ.ยางสีเข้าไปที่เลข 9 เซียนอุบลเข้าไปที่เลข 9 จ้ะ อ.โคราช 5 กับ 7 เข้าไปที่ 7 เด้อค่ะ มาชัวร์ ก็ตามนี้เลยจ้ะ อ.หนุ่มเมืองยศ หลุดจ้ะ 8 กับ 5 ปู่ลึกลับ 0 กับ 1 เข้าเด้อจ้ะ เจ๊หนองคายหลุดจ้ะ เลขวิ่งสายพระธุดงค์กะหลุดเด้อพี่น้องจ้ะ สำหรับเลขคนฝันแม่นๆเด้อจ้ะ ทั้ง FC ร้อยเอ็ด เข้าไปที่บ้านเลขที่คือ 1991 เด้อค่ะเด้อ นี่ค่ะ สำหรับ อ.ปริศนาโคราช ฟันเม็ดเดียววิ่ง 7 ล่าง ออก 9779 ให้ล่างออกบนพี่น้อง ตามต่อจ้ะ เลขเพิ่นบ่หลายหางจ้ะ สำหรับ อ.ปริศนาโคราช สาวอุบลมาอีกแล้วค่ะ สาวอุบลนี่ อุ้ย เลขเพิ่นแม่นอีหลีเด้อค่ะ เข้ามาหลายงวดติดแล้วพี่น้อง 91 เข้าล่างตรงๆเลยค่ะ 91 ให้วิ่ง 9 กับ 0 แตกทั้งบนทั้งล่างพี่น้อง แตกเลยค่ะ นี่ทั้ง 9 ทั้ง 0 จ้ะ เอาค่ะ รอติดตามต่อไปเด้อค่ะ สำหรับตัวเลขก็ได้ค่ะ ก็นี่แหละค่ะ ที่เข้าแน่ก็เอามาให้เบิ่ง แล้วก็สูตรพิเศษของทางเซียนหนองคายจ้ะ สูตรพิเศษเข้าของเพิ่นตรงๆคือ 91 สูตรพิเศษเข้า 91 ตรงๆจ้า ก็วิ่งล่าง 9 เพิ่นฟันมาที่ 9 สุดยอดค่ะ สำหรับสูตรพิเศษเซียนหนองคาย รอตามต่อเด้อพี่น้องจ๋า รอตามต่อเด้อค่ะ สำหรับตัวเลขและแนวทาง สาวบ้านนากะยังย้ำเหมือนเดิม เป็นแค่แนวทาง ใส่วิจารณญาณในการรับชมรับฟังหลายๆ ผู้ใดหมานดีใจนำค่ะ ผู้ใดบ่โชคบ่หมานสู้ต่อจ้ะ ทุกอย่างแล้ว ก็ขึ้นอยู่กับดวงค่ะ สาวบ้านนาก็ได้ปนอยู่ค่ะ ก็ย้อนทะเบียนรถนั่นแหละค่ะ ก็ที่ซื้อทิ้งไว้ย้อนหยังว่าติ กลับไปกลับมาเนี่ย 6 กับ 9 ว่าตัวเดียวกัน ก็เลย นั่นล่ะค่ะ ก็ได้ตามนั่นค่ะ ได้ปน ได้พอได้ทำบุญเนาะค่ะ เอา ผู้ใดบ่ถืกก็สู้ต่อจ้า เลือดนักสู้เนาะค่ะ เอาตามต่อเด้อค่ะ ในงวดวันที่ 16 รอค่ะ รออาจารย์หลายๆ อาจารย์เนาะค่ะ รอตามต่อเด้อค่ะ กดซับสไครบ์ กดไลค์ กดแชร์ไว้เด้อค่ะ เดี๋ยวสาวบ้านนาจะตามมาให้เนาะค่ะ ทุกคนทุกเซียนจ้ะ เอาคลิปนี้ฝากไว้แค่นี้ ไปแล้วจ้ะ สวัสดีค่ะ เดี๋ยวให้เบิ่งป่าดอกไม้อีกก่อน ป่าดอกกุหลาบนะจ้ะ เอาความสวยความงามมาฝากพร้อมเด้อค่ะนี่ ออกดอกงามงามค่ะ ออกดอกค่ะอีหลีจ้ะ อันนี้ชวนชม งามหลายค่ะ ชวนชมอย่างงามเลย ชวนชม แล้วก็สิเป็นดอกกุหลาบสีแดง ดอกกุหลาบแดงกำลังออกคักอีหลีพี่น้อง แต่ว่าต้นหนึ่งต้นหนึ่งออกบ่แม่นน้อยๆ ต้นเด้จ้ะ ออกหลายคัก งามหลายจ้ะ แต่ละต้นออกหลายดอกหลายดอก นี่จ้ะ เอามาอ้างกับดอกกุหลาบมาอ้าง งามคักจ้ะ กำลังออก ออกคักอีหลี จัดเป็นโซนเป็นโซนเลยจ้ะ ดอกกุหลาบก็อยู่แต่โซนดอกกุหลาบ นี่ แดงงามคัก อันนี้อีกต้นหนึ่งกำลังออกดอกตุ้มๆ งามหลาย โซนนี้ก็สิเป็นดอกสีนี้ งาม อุ้ย ดอกมาใหญ่โพดใหญ่โพแท้เนาะ พุ่นน่ะ ย่างใหญ่เลยนะ ใหญ่คัก กะตามนี้ล่ะจ้า พาชมสวนไปนำนะคะ เอาความสวยความงามมาฝากมาต้อน แล้วก็เว้าเรื่องตัวเลขกะอาจารย์ใดเข้าแน่เนาะ กะผู้ใดถืกกะดีใจนำเด้อพี่น้อง สำหรับตัวเลขกับแนวทางก็ได้ รอเจอจ้า รอเด้อ กดติดตามไว้ รอติดตามตอนต่อไปจ้า งวดหน้า สู้คือเก่าค่ะ เลือดนักสู้เนาะ เดี๋ยวสิพาไปเบิ่งกล้วย พุ่นน่ะพี่น้อง เครือใหญ่บ่ ย่างใหญ่เลยพี่น้อง กล้วย ปลูกหยังก็ได้กินนั่นเนาะ เอาค่ะ คลิปนี้ก็สิฝากไว้แค่นี้เด้อพี่น้องจ้า ในงวดวันที่ 16 เฮาก็สู้ต่อจ้า เดี๋ยวสิหยิบยกแนวทางมาเว้ามาฝากมาต้อน คลิปนี้ฝากไว้แค่นี้ ไปแล้วจ้า สวัสดีค่ะ พ้อกันคลิปหน้าพี่น้อง ในงวดวันที่ 16 ธันวาคม 2566 ไปแล้วจ้า สวัสดีค่ะ